যে বন্দে দিয়া আটিয়া যিতরা, খাজুরও লগে নাই, পানিও লগে নাই। কিতা করতা? ইফতারর সময় আইছে, বলে, "গাছ কত গেছা চিবিলাও, গাছ কত গেছা চিবাইয়া আপনার রস ফুটা গিলিলাও, আপনার ইফতার অই গেছে।" কইন সুবহানাল্লাহ। ফতোয়া ইমদাদিয়া বার করইন, ফতোয়া ইমদাদিয়া লেখা আছে, হ্যাঁ, বেটায় বড় জোর বিড়ি খায়, যদি বিড়ি থাকে, পানিও পায় না, গাছও পায় না, এখন ওই যে ফুকনা আইবা যাইব, গাছ পাইব নি? ইনি তো ফুকনা, কিতা? নেড়া কত গেছা আছে না নি? তে নেড়াই গেছে তো চিবাইলে কুন্তা বারইতো নায়, বারইব নি? কুন্তা বারইতো নায়। বলে তো বিড়িও গু, হ্যাঁ, জ্বালাইয়া এক টান দিয়া ইটা মাঝে ফালাই দিবে, তো তার ইফতার অই গেছে। তবে ইহুদির লগে আপনার মুখালিফত অইতো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা থাকি এখন পর্যন্ত, ওই, এখন পর্যন্ত চলের না নি? ইহুদির লগর মুখালিফত চলের না নি? তারা আমরার উপরে খালি বোম ফাটার, তারা আমরার উপরে তা করে, তা করে, তা করে। সব সময় আপনে ইহুদির মুখালিফত রইতা। এর কারণে একাত্তরকে কইরা আছি, তাই যখন ইফতার দেরি করি করইন, তে কুন্তা থাকে না, কিন্তু বিড়িও গু জ্বালাই তোর ইফতার করিলা বেটা। তবু ইহুদি অকলর খিলাফ অউক, কইন সুবহানাল্লাহ। ফতোয়ার কিতাবো লেখা, আমরা কিতা করতাম? মানুষর শরীরর মধ্যে জুড়া কতটা আছে? আমরার যে অঙ্গ প্রত্যঙ্গর মধ্যে জুড়া কতটা আছে? কইন না, বিজ্ঞান পড়ছইন না নি কেউ? 360টা। মাশাআল্লাহ, তো আমার এন কইলিস। 360টা জুড়া। 360টা জুড়া দিয়া আপনারে পৃথিবীর বুকে আল্লাহ তাআলা তো আবার 18,000 কি 18 লাখ যখন মখলুকাত অইন, এর মধ্যে আহসানুল খালিকিন, সবচেয়ে শ্রেষ্ঠ সৃষ্টি, সৃষ্টির মধ্যে সবচেয়ে শ্রেষ্ঠ সৃষ্টি অইলা গি আপনে, ঠিক না ওটি? ওর তো মুঠ করিলিছো, গরুয়ে পারবো নি মুঠ করতো? ওগু তুলা মারছো, পারবো নি তার আঙ্গুলে গু তুলা মারতো? পারতো নায়। আপনে অইলা গি পৃথিবীর মধ্যে সবচেয়ে শ্রেষ্ঠ জীব। তে শ্রেষ্ঠ জীব হিসাবে যদি আপনারে আল্লাহ তাআলা তাবারকা সৃষ্টি করে, তে তার একটা শুকরিয়া আদায় করা লাগবো না নি? পৃথিবীর যত সৃষ্ট জীব আছইন, সারার মধ্যে যদি আপনারে শ্রেষ্ঠ বানায়, তে আলাদা একটা কিতা করা লাগবো না নি? আলাদা একটা প্রশ্নের সম্মুখীন অইতে অইবো, আলাদা একটা কাজও করতে অইবো। এর কারণে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, মানুষরে 360টা জুড়া দিয়া সৃষ্টি করি আহসানুল খালিকিন হিসাবে সৃষ্টি করছে। ইগু কিয়ামতর দিন আল্লাহ তাআলা তাবারাকা প্রশ্ন করিলিবো যে, এই 18,000 কি 18 লাখ মখলুকাতর মধ্যে আমি তুমারে 360টা জুড়া দিয়া সৃষ্টি করলাম, এর বিপরীতে তুমি কি কাম করি আইছো? শুকরিয়াতান। তুমি শুকরিয়াতান কিতা করছো? অত বড় হাতি ইগুরে তুমি চালাইছো, অত বড় বাঘ ইগুরে তুমি চালাইতে পারো, অত বড় গন্ডার ইগুরে তুমি চালাইতে পারো, না কিতা? যথেচ্ছা তুমি করতে পারো। সুতরাং কি কারণে? বলে, তুমারে 360টা জুড়া দিয়া আমি সৃষ্টি করলাম ও কারণে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে ফরমাইন, কুনু মানুষে যদি চাশতর দুই রাকাত নমাজ পড়িলায়, তাহলে এই যে প্রশ্নর সম্মুখীন অইতো, সম্মুখ থাকি বাঁচি যাইবো, 360টা জুড়ার খাজনা আদায় অই যাইবো। কইন আলহামদুলিল্লাহ। চাশতর নমাজ কুন সময়? ফজরর নমাজর বাদে আধা ঘন্টা বাদে ইশরাকর ওয়াক্ত আইবো। মনো করইন, ইশরাক আরো দুই রাকাত আছে না নি? চাইর রাকাত নমাজ আছে না নি? দুই রাকাত অউক আর চাইর রাকাত অউক। আর এর বাদে দুপুরির আগ পর্যন্ত অর্ডার অইলো চাশত, ওয়াদ্দুহা ওয়াল্লাইলি ইযা সাজা। ও দুহা শব্দ অইলো চাশতর ওয়াক্তর কসম আল্লাহ তাআলা তাবারাকা কইছে। ও যদি কুনু মানুষে দুই রাকাত ও চাশতর নমাজটা পড়িলায়, তে তারে আল্লাহ তাআলা তাবারাকা 360টা জুড়া দি সৃষ্টি করছিল, এর বিপরীতে আর কুনু প্রশ্ন করতো নায়। এখন আলুয়া বেটা, হে তো ফজরর নমাজ পড়িয়া ভাত খাইছেও কি না আলো গেছে, তার আর আছে নি? চাশতর ওয়াক্ত আইছে নি? ধান দারা বেটা, হে তো বিয়ানে ভাত আউগান খাইছে আর গিয়া ধান দাওয়াত গেছে কি? কারবারি মানুষ, হে তো ফজরর নমাজ পড়ি উঠিছে, গাড়ি শিলচর হন্তনে মালি না বিয়ালে বেশি, তো হে পাইছে নি ই সময়? হেও পাইছে না। মিয়া সাব মানুষ তাইনও হুরুতা পড়াইয়া গিয়া, ও তো আর কুনু কারবারও লাগে, তাইনও পাইতা নায়। মানে আমরা বেটাইন্তে এক সময়টা চাশতর খুব কম পাই, ঠিক না অঠিক? তো আমি একটা হাদিস কইতে। হযরত আয়েশা সিদ্দিকা রাদিয়াল্লাহু তাআলা আনহা ফরমাইন যে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আমি কুনুদিন চাশতর নমাজ পড়তে দেখছি না, কিন্তু আমি আয়েশা কই আমি কুনুদিন ছাড়ছি না। কইন সুবহানাল্লাহ। বুখারী শরীফর হাদিস। মাত বুঝাইছইন নি? হযরত আয়েশা ফরমাইন, আমি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম চাশতর নমাজ পড়তে দেখছি না কুনুদিন। হযরত আয়েশা দেখইন না যুদি, এর অর্থ তো ই কথা না যে রাসূলুল্লাহ পড়ছইন না, নাকি দা? ইখান তো না, কিন্তু তাইন কইতরা কথা যে আমি কুনুদিন দেখছি না। হযরত রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ছাড়ছইন নামাজ পড়িতে, কিন্তু আমি কুনুদিন ছাড়ছি না। কে? হযরত আয়েশা। হযরত আয়েশা কইরা, "আমি কুনুদিন ছাড়ছি না।" তে এখন বেটিন্তর উপরে লাজিম অইলো না নি পড়া? হ্যাঁ? খালি অর্ধাঙ্গিনী দাবি কররায়, তুমি ঘরো বইয়া অইলায়, বেতন পাইছো 500 টেকা, আমার 250 টেকা। সরকারেও কর, না কিতা? মরার বাদে পেনশনও বেটিয়ে পাইতো, ঠিক না নি? হুন্না লিবাসুল লাকুম ওয়া আনতুম লিবাসুল লাহুন্না, আল্লায় কইলাইছইন। বেটিন্তর ভূষণ কাপড় চোপড় যেটা, ইটা বেটাইন, আর বেটাইন্তর ভূষণ অইলো কি কাপড় চোপড় যেটা, ইটা বেটিন। অনু অর্ধেক বানাইয়া দিলাইছইন, না কিতা? তে দেখা গেল যে হযরত আয়েশা অনু মাঝে অউ হাদিস দ্বারা প্রমাণ অর না নি কথাটা, যে বেটা যুদি পড়িতো পারে না, তে বেটিয়ে পড়উক, খালি অর্ধেক মাল, হ্যাঁ, নিতায় গিয়া তুমি, তুমি পড়িতায় না নি? তে এখন আমরার বেটিন্তর অভ্যাসটা কিতা? বেটিন্তে চাশত নামাজ পড়তে দেখছো নি কেউ কুনুদিন? এই, কেনে? হায় রে হায়। সকালে উঠিয়া তো চাউ দিল, গরু ফুরিল, ভাত রান্ধিল বেটিয়ে। তুমি তো ভাত খাইয়া গেলায় গিয়া। হুরুতা মুরুতা থাকইনতে ইগুইন্তরে স্কুলো যাইবার কি মাদ্রাসা যাইবার ব্যবস্থা করলো। এর বাদে বাসনপত্র মাঞ্জিল, না কিতা? এর বাদে কাপড় চোপড় মেলি দিবার অইলে দিল। আমি বেটিন্তর মাত মাতিয়ার। অলা নানি ঘটনাটা? প্রত্যেক বাড়িত ঘটনাটা অলা ঘটের নানি? এও তো শেষ অইগেলো। বেটির কামও তো শেষ নানি? দুপুরি বাকি তো আবার 1.5-2 ঘন্টা আছে নানি? দুপুরিবার বাকি আবার 1.5-2 ঘন্টা আছে নানি? আখতা কইল, "ওই বুয়াইজি, হউ হগরর, কি তাইর ঘরর বুয়াইজি, হউ অমুকর বাড়ির অমুক ফুড়ি অগু 3 মাসে আইছে, উনি চল দেখিয়া আই গিয়া।" ও দরজা মারি আস্তে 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 রওয়ানা। না কিতা? ও ঘরো একবার, ও ঘরো একবার, ও ঘরো একবার, খালি টুল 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 টুল। নানি? ও তো বেটিন্তর অভ্যাস নানি? বেটিন্তর জেনারেল অভ্যাস নানি, ওটা দেখি কইন না আপনারা, না করইন কেনে? ইয়া, আমরা আর তো পরীক্ষা করা আমার, আমি তো আনা পরীক্ষা মাতি না। কুনু হাদিস কি কুনু মসলারে আমি কইতে সময় কিছু অগুরে যাচাই করি আমি, ঠিক না অঠিক? তে হযরত আয়েশা সিদ্দিকা ফরমাইন যে, "আমি কুনুদিন ছাড়ছি না।" তে ও বেটি, তুমি বাড়িত বই রইছো কিওর লাগি? অগর অগর যাইবার লাগি নি, কাম শেষ অইগেছে। হি তো এখান আছে, হি তো এখান আছে। বেটা যদি দুপুর বেলা আল থাকিয়া আয়, তে এর আগে হাইয়ান্তে বারাবানে মানষে কইন নানি, না কিতা? লাগবো খুকড়া অইয়া। আর না তো বেটা আইয়া দিবো আরো কয়গু। বেটিন্তর ছাড়ও দিমু আমি, খালি টাচ করতাম না, ছাড়ও আছে। তে চিন্তা করইন চাই। এখন বেটিয়ে যদি দুই রাকাত পড়ে, হযরত আয়েশা সিদ্দিকা যদি কুনুদিন ছাড়ইন না চাশতর নামাজ দুই রাকাত, তে আমরার বাড়ির বেটিন্তে কেনে ছাড়তা? চাশতর নামাজ তারা দুই রাকাত পড়িতা, পড়লে আমরা তো মুক্তি পাইমু, আমরাও লগে মুক্তি না, আধা যখন তাইন আর আধা আমি, তে আমি মুক্তি পাইমু না নি? আমিও মুক্তি পাইমু। আল্লাহ তাআলা তাবারাকায় এই যে শরীর, দেহ কাঠামোটারে 360টা জোড়া দিয়া সৃষ্টি করছিল, আল্লাহ তাআলা তাবারাকায় আপনারে এই প্রশ্নের সম্মুখীন থাকি মুক্ত দিবো। কইতো বুঝাইছইন নি? সুবহানাল্লাহ। অউ অইলো মাত। ইফতারর সময় কুনু কুনু বেটাইন আমরার আছইন নানি খুব কড়া মিজাজর, কিছু কড়া মিজাজর বেটাইন আছইন নানি? হ্যাঁ, ও তালা পর্যন্ত ও ইফতার অক্ত দিলাইন। কিন্তু আপনারা কাজী সাব অকলে কম পাইন, আমি তো ঠেকছি বিপদো। আইজ এক বেটার লগে কিছু বেমুরতি করলে, যারা তোর খানাইনির মানুষ। গিয়া এমন বেরিয়া ধরছে 11 কাটার, তার অঙ্কগু করিতাম। এখানে 11 কাটার অঙ্ক করিয়া মিলাইয়া দিয়া আনলে, কয় তার ফুয়া টেকা 100 দিছে, এখন ভাড়া দিয়া আইতো। আমি কইলাম, "রে বা, আমি তো 1000 টেকার কমে ফতোয়া দেখি না, ফরাইজ। অন্য ফতোয়ার মাত মাতি না, ফরাইজর ফতোয়া।" তুই খানু বামনগাঁওর সামনে অনু জমিন সড়কর লগে লাগাইলিনে যদি 1 কাটার জমিন 2.5 লাখ টেকা দাম, আর হে অগুন গনের, আমি কইলাম তো, কিন্তু দরকার নাই। বলে, "আমি 500 টেকা দিমু আপনারে।" না, না, 500 টেকা দের, এর বাদে আর মানেরও না। কইলাম, "কাইল দিবো আনি।" বলে, "তা হোক কত।" ও আইজ জীবনর পয়লা মনো বেমুরতি করছি। কারণ কয়েকটা ফতোয়া ইলা আছে, হে তো বুঝিয়া গেছে গিয়া। আমারে কইছে, "আপনে লেখইন নিমু, আমি দেখাই দিমু বউত মানষরে।" বলে, "ওই যখন ফরাইজর ফতোয়া অউক, আর তালাকর ফতোয়া অউক, আর বিয়ার ফতোয়া অউক, আর বাগিয়া যাওয়ার ফতোয়া অউক।" হে বুঝিয়া গেছে গিয়া। আর আমার আতান লেখাইছে, কুনু পয়সাও দিছে না, আমি কাইল নিমু আইয়া কি পরু নিমু আইয়া। ইলা বউততা আছে আমার ফালির তালায়। ওই বেটারে আর দিছি না। কইছে আমারে, আমি কইলাম, "আমি তো কালাইন যাইমুগি জুম্মার নমাজ পড়িয়া।" ফোন নম্বর নিছে, আবু ফোন করছে না। কইছে, হয়তো নাও যাইতে পারে। বুঝছো নি? ও, দিলাম। اللهم صل على سيدنا ومولانا محمد وعلى آل সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। সাহেব অকল, অউ 3:30টা পর্যন্ত ঘুরিছি আর থুড়া। আমরার অউ যে আল হিলাল ইসলামিক একাডেমি যেগু আমরা হদিস পর্যন্ত, একার পিপি থাকি লইয়া হদিস পর্যন্ত দাখিলা সেকেন্ড ইয়ারো দিয়া মেট্রিক দিলে, ইবারও 15-16টা আছে মেট্রিক দিলে। ইতা থার্ড ডিভিশন নাই, আমরা খালি second division, first division letter সব। যেতাউ তে অখানোর জকাতর মাতে বারইছলাম। বড় বড় ধনী কারবারি অকল যারা মানুষ আর কি, এরারে কইছলাম জকাত দিবার লাগি। যে আপনে দেশার যা জানে, আমরারে থুড়া দেইন যেন, অলা চাইর পাঁচ ঘরো কওয়ার বাদে দেখলাম টাইম আইছে। তে তারা রইছইন আবু, আমার প্রিন্সিপালে আর সেক্রেটারি মতল্লিয়ে রইছইন আবু খালাই। তারা দুই তিন বাড়ি আমি ফাঁসি আইছি, যাওগি। গিয়া কইও আমিও আইছি, মাগরিব বাদে আইমু। অলা মাতি আইছি আর কি। তে আমরার ই এলাকাত তো জকাত দেরা আছইন না নি? আমি যাইয়ার গি আমার লাভর মাতো, আইমু আপনাইনতর মাতো, মসলাগু কইমু আর কি। জকাত দেরা মানুষ আছইন না নি? না, নাই, দেইন না নি? এরে জকাত দেইন না যুদি, তে ই মাল থাকি যত উৎপন্ন অইবো, কাবুলির কুনু মাল সুদখুর না নি? কাবুলির কুনু মাল সম্পদ পাক আছে নি? তে ডিব্রুগড় এক মসজিদো হি আস্তা টিন আনিলাইছে, এক চালার টিন দিতো কইরা কুনু মসজিদো। এর বাদে তারা আমারে ফোন লাগাইছইন 2-3 বছর আগে। তে ফোন বালা করি বুঝা যায় না। রোজার দিন আমি কইলাম, "রোজার বাদে তুমি যেন তালা থাকে, তালাত গিয়া উঠিও।" উঠিয়া কইলাম, "তার কুন মালটা পাক?" বুলে, "এখন এগু তার পাক মাল থাকি দিবে।" তার পাক মালটা আগলাগ। এক কাঠি ধান যুদি আপনার বাড়ালর মধ্যে ইটা মারি ফালাই দেইন, হারাম মাল, তে আপনে ধান অউ এক কাঠি বাছিয়া বার করতা পারইন না, সারা হারাম অইযিবো, সারা অবৈধ অইবো না নি? তে আপনার যে সুদর টেকা আর হকলতার টেকা মিলিয়া যে টেকা অইছে, ইগুন রইছে নি? অউ এখন বাবাই লাগছে। সুদখুর অকলরে ধরিয়া নেন না নি? ইটা তো খবর পাইতরা আপনারা। আমরা তো কইতে কইতে একার বিয়াঙ্গা যে এখন সুদখুররে ধরছে, কিন্তু সুদখুররে ধরার অর্থ ই কথা নায়। আপনারা ই কথা বুঝাইবা না, মনো কয় অউ সুদ বন্ধ অইলো না কিতা? জি না, জি না, মদখুররে ধরিয়া নেওয়ার বাদে মদর লাইসেন্স দিছে, তো মদর কারবার কররা। এখন সুদখুররে ধরিয়া নিছে, এই যতজনে সুদ করবায়, সুদি লগ্নি করবায়, এরারে ধরিয়া নিবো, নেওয়ার বাদে কইবো, "তুমি আমারে ট্যাক্স দেও, আমারে কর দেও, আর তুমার সুদর কারবার করো।" আরো প্রচার করবো। অইছে নি? মনো রাখইন না, বালা করি মনো রাখইন। মদুয়াইন্তরে ধরিয়া নিলো না নি কয়েকবার? ড্রাই ডে ঘোষণা করি দে। অউ তো ইলেকশন আইছে, ইলেকশনর একদিন আগে নে বা দুই দিন আগে নে কইবো ড্রাই ডে, শুকনা দিবস, আর কুনু ভিজা কুন্তা খাইতায় না। না কিতা? আর হিবায় লাইসেন্স আছে, ইবায় মদর লাইসেন্স আছে না নি? তে মদর লাইসেন্স শব্দর অর্থটা কিতা? হে কিছুটা ট্যাক্স পাইতো। এখন সুদখুর অকলরে ধরিয়া নিছে। এখন আপনার যুদি 1 কোটি টেকা কি 50 লাখ টেকা যুদি আপনে বিজনেস করিয়া থাকইন, আমারে তো কুনু ট্যাক্স দিছো না তুমি। আমার দেশো থাকিয়া, হ্যাঁ, আমার জাগাত থাকিয়া, আমার টেকা দি কারবার করিয়া, যত তুমার অউক, তুমি নিছো। অউ এখন দিবো ইতারে লাইসেন্স, যেমন 2% কি 3% সুদ আমারে দিবে, আর তুই তোর কারবার কর। কইন নাউজুবিল্লাহি মিন জালিক। দেখবা বেশি দেরি নাই, এই আইনটা করি দিবো। মাত বুঝাইছইন নি? আমরা হারাম কইতে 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 আমরার মাত আর হুনছইন না। এখন এ হারাম করিয়া ধরিয়া নিছে আর দিবো আপনারে হালাল করিয়া, আর দের হারাম জিনিসরে হালাল করিয়া। অইছে নি? ইগু তো হারাম হারামউ না নি, হারাম হারামউ তো না নি। আর জকাত যারা দেইন না, মাল সম্পদ, আপনে আল্লাহ তাআলা তাবারকা যে সম্পদ আপনারে দিছে, আপনেউ ইটা থাকি খরচ করতা, আপনে ইটা থাকি খরচ করতা। এখানে একজন সবর করনেওয়ালা দরবেশ, সবর করনেওয়ালা দরবেশ, দরবেশ বুঝইন নি? যে দুনিয়ার লগে খুব একটা কুন্তা নাই, হে তার অউ বুজুর বুজ আল্লাহ আল্লাহ করের, বুজুর বুজ তার রুজি রোজগার করের আর খার। আরে আমরা দরবেশ কই, হি যে ঝান্ডা রাখছে আর গোদা লইয়া আটের, কতদিন বাদে আল্লাহ আল্লাহ করিতা নাই। মাত বুঝছইন নি? দরবেশ কইতে আমরা কথা বুঝি, যে মানুষ না থাকলেও কেউরর গেছে আত পাতায় না, কইন সুবহানাল্লাহ। আর সওয়ালু জিল্লুন, উপরর আত তলর আত থাকি বালা, মুসলিম শরীফর হাদিস, উপরর আত তলর আত থাকি বালা। আমরা মিয়া সাব অকলর আত ইখান বালা নায়, কারণ আমরা তো লিল্লা খাই না নি, তে উপরর আত তো অলা দেই না নিয়া। তে তান সাহেবর জানা আছে। বাসায় আমারে দাওয়াত দেইন না, হিতা এনে চান্দা দিলে আমি উপরে দিয়া আত দি অলা লইয়া থই। সোহাইবুর সাহেবে আমারে কইলা, "আল্লাহ বেহেশত নসিব করুক।" কইলা, "মুফতি সাহেব ইতা কেনে?" বুলে, "আপনার মাথা কিছু না, আমার তো আত ইখান তলে আনতাম না, এখন উপরে থাকউক।" আনিয়া দেইন অলা। পরীক্ষা করবার লাগিন 500 টেকি নোট, 1000 টেকি নোট আনি দেইন, আমি অলা ধরি, ধরিয়া থই। মাত বুঝাইছইন নি? ও আমারে আর দাওয়াত দেইন না বুলে, কিন্তু কিতা করইন ইতা আমরা তো বুঝি না কুনতা। বাজার থাকি একবার 1400 কত টেকা তো তান সামনে আল্লাহ মনে হয়, অত বড় গাইড এগু আনিয়া দিছইন পলিথিনর। আমি ওলা উপরে দিতে লইয়া অগুত অইছি। কারণ তলর আত উপরর আত থাকি অধম, উপরর আতখান তো বালা নায়। হ্যাঁ, এই যে সবর করনেওয়ালা দরবেশ, হে কেউরর গেছে কি কুনুদিন পেটর ভুক যতউ থাউক না, হে সাইল করে না, সওয়াল করে না কেউরর গেছে, হে তার আল্লাহর উপরে সবর করিয়া থাকে, ও তার নাম অইয়া থাকলো কি সবর দরবেশ, যে সবর করনেওয়ালা দরবেশ, বালা নি না ধনী শুকুর আদায় করনেওয়ালা বালা? ধন দিছে আল্লায়, হে তার হক পথে জকাতও দের, ফিতরাও দের, না কিতা? জকাতও দের, ফিতরাও দের, ফকির মিসকিনরেও দের, আল্লাহর ওয়াস্তে খরচ করের, তার মালটারে হে আপনার হক পথে ধ্বংস করের, না কিতা? এরে তো আমরা ধনী শুকুর গুজার করনেওয়ালা। ধন পাওয়ার বাদে এ ধনর শুকরিয়া আদায় করের, এ বালা না সবর করনেওয়ালা দরবেশ বালা? প্রশ্নটা আইলো কিলা বুঝাইছইন নি? এগুর তো ধন নাই, আর হে কেউর কিছু চায়ও না। আর যান ধন আছে, এইন হক পথে খরচ কররা, কুনুটাত কুনু অসুবিধা নাই, হারামও নাই, না কিতা? হালাল পথে খরচ করা এইন বালা না আপনার সবর করনেওয়ালা দরবেশ বালা? তখন উত্তর দেওয়া গেছে, সবর করনেওয়ালা দরবেশ শুকুর গুজার করনেওয়ালা ধনী থেকে উত্তম। কইন সুবহানাল্লাহ। কেনে? এই ধনীর, এই যে দরবেশ, দরবেশর দুইটা জিনিস আছে, দুইটা জিনিস, যে দুইটা জিনিস কার মাঝে নাই? ধনী শুকুর গুজার করনেওয়ালা ধনী মধ্যে নাই। একটা অইলো কিতা বুলে হিম্মত, তার গেছে ই শক্তি আছে যে আমি খাই না তো চলতাম পারমু, কিন্তু ধনীর মধ্যে ই হিম্মত নাই। তাইন যে কারবার করইন না যুদিন, তে তান দিল টুটি যাইবো, অইছে? কারবারো যুদি মাইর যায়, তে তান কিতা অইবো? তান হিম্মত টুটি যাইবো। কিন্তু এই যে মানুষ, তার হিম্মত টুটতো না। আমি তো জবর গ্লাসে দেই। اللهم صل على سيدنا مولانا محمد وعلى آل سيدنا. সাহেব অকল, অনু ছোট্ট দুই মাত মাতি। রোজার মাতও আমি মাতিছি, রোজাদারর মাত নাই, না কিতা? রোজাটা আপনে মকরুহাত থাকি বাঁচাইয়া রাখবা। দেখইন, মকরু জিনিস তো কুনু সময় আপনার ইফতার করার কথা অইবো। ইফতারর সময় যদি দেরি করতা না, ইফতার দেরি করি কে করে? এহুদিয়ে। অগুর মুখালিফত করতাম তো। এখন আপনে বন্ধ দিয়া আটিয়া যিতরা, খাজুরও লগে নাই, পানিও লগে নাই। কিতা করতাম? ইফতারর সময় আইছে বুলে, গাছ কত গেছা চিবিলাও, গাছ কত গেছা চিবাইয়া আপনার রস কুটা গিলিলাও, আপনার ইফতার অইগেছে। কইন সুবহানাল্লাহ। ফতোয়া ইমদাদিয়া বার করইন, ফতোয়া ইমদাদিয়া লেখা আছে, হ্যাঁ, বেটায় বড় জোর বিড়ি খায়, যদি বিড়ি থাকে, পানিও পায় না, গাছও পায় না, এখন ওই যে ফুকনা আইবা যাইবো, গাছ পাইবো নি? ইনো তো ফুকনা কিতা? নেড়া কত গেছা আছে নানি? তে নেড়াই গেছে তো চিবাইলে কুন্তা বারইতো নায়, বারইবো নি? কুন্তা বারইতো নায়। বুলে তো বিড়িও গু, হ্যাঁ, জ্বালাইয়া এক টান দিয়া ইটা মাঝে ফালাই দিবে, তো তার ইফতার অইগেছে। তবে এহুদির লগে আপনার মুখালিফত অইতো। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর জমানা থাকি এখন পর্যন্ত, এখন পর্যন্ত চলের নানি? এহুদির লগর মুখালিফত চলের নানি? তারা আমরার উপরে খালি বোম ফাটার, তারা আমরার উপরে তা করে, তা করে, তা করে। সব সময় আপনে এহুদির মুখালিফত রইতা। এর কারণে একাত্তরকে কইরা, ইতা যখন ইফতার দেরি করি করইন, তে কুন্তা থাকে না, কিন্তু বিড়িও গু জ্বালাই তোর ইফতার করিলা বেটা। তবু এহুদি অকলর খিলাফ অউক, কইন সুবহানাল্লাহ। ফতোয়ার কিতাবো লেখা, আমরা কিতা করতাম? ফতোয়ার কিতাবো তো লেখা আছে। মাত বুঝাইছইন নি? তে সাহেব অকল, সময় এখানে কমি গেছে। তে আমি আরো একটা আরাজ রাখলাম, যারা জকাত দেইন, আমরা 60টা মিসকিন হুরুতায় পড়িতরা। ইতার কাপড়, ওই যে একাডেমি দেয়, 400-র উপরে ছাত্র তো, 480 মনে হয়। তে 60 জন ছাত্র আছে, এরারে কাপড়, বই, এরপরে মান্থলি ফিস যেটা তারার আছে, এই ফিসটা জকাতর টেকা থাকি দেওয়া হয়। ও আইজ এক জাগাত বইয়া আনলেও, ই কইছে, "দাদাজি, আমি 10,000 টেকা দিলাইছি মনে করইন।" আমি কইছি, "যেদিন পাইবি, এদিন তো রসিদ পাইবি।" আমি তো ইতাত বারইছলাম না, তারা প্রিন্সিপাল বেটায় কয়, বুলে, "হুজুর, আপনে না গেলে অইতো না, আপনার খালাইন কয়েকজন মানুষ আছে।" আমি বললাম, "যেটার লগে আমার জানাশুনা আছে, ইতা তো আছলা, হ্যাঁ, খালা শুনার কারবারি, না কিতা? খালা শুনা এগু আছিল না নি? হ্যাঁ, খালা শুনার কারবারি ইতা তো নাই।" আর কালা সোনা না কিতা? এরে, এখন নাম। ইতা তুকাও যদি দেখবায়, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইছইন, ফুরাত এবং দিজলা নদীর মধ্যে সোনার খনি বার অইবো, সোনার খনি বার অইবো। না কিতা? ইতা সোনার খনি নায় নি? কইন না, অতা থাকি সোনা বার করের না, দাক্ষিণাত্যর খান থাকি বার করের সোনা। অতা থাকি বার করের, অতা থাকি আপনার মুতি বার করের, অতা থাকি আপনার মুতির টুকরা বার। বুঝাইছইন নি? সুতরাং ইতা অইলো গি তরল সোনা অইলো গিয়া পেট্রোলিয়াম, আর কালা সোনা অইলো কিতা? কয়লা। ইতা রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লামে নদীর গর্ভ থাকি সোনা বার অইবো। কি জাত সোনা বার অইবো? দেখইন, দুটা সোনা বার অয়। না কিতা? রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস ইতা তাবাকান নালু বিয়ান নাল। ওয়াকিয়ার লগে একেবারে সম্পূর্ণভাবে মিল আছে। ইতা একেবারে দুরিবাত আলাইহিমুজ জিল্লাতু ওয়াল মাসকানাতু ওয়া বাউ বিগাদাবিন আলা গাদাব। যদিও কইরা যে অউ ইহুদি অতার মাতর মধ্যে যে আল্লাহ তাআলা তাবারাকা ইতার উপরে গজবর উপরে গজব নাজিল করবা, ইতার অবস্থাটা খুব খারাপ অইবো। আইজ আমরা দেখিয়ার ইতা খুব বালা, কিন্তু ভবিষ্যতে ইনশাআল্লাহ তাআলা তাবারাকা ইতার উপরে গজবর উপরে গজব নাজিল অইবো, একটা বিপদর উপরে একটা বিপদ আইবো। হে তো, হ্যাঁ, এখন দেখের আমার আতো বোম আছে, যেদিন তার উল্টা বাড়ির আতো বোম আইবো তখন কিতা করতো? তখন তো তার বিপদ আইবো না নি? ইতা হিটলারর জমানাত 60 লাখ ইহুদিরে হিটলারে নিয়া, রেলো নিয়া, বনর মাঝে নিয়া, রেল দি নিয়া গুলি করি মারছে 60 লাখ ইহুদি। আইনস্টাইন অগে কইছে, "আমার জাতির একটা পাও থুইবার জাগা নাই, সুতরাং আমারে এই যে রাষ্ট্রসংঘ থাকি চাইয়া কইছে, আমারে এক টুকরা জাগা দিন।" অউ জাগা দিলা কানো? জাগা দিলা মুসলমানর বুকুত। অউ ফিলিস্তিন, অউ গাজার টুকরা, অতার টুকরা, অতার টুকরা। তারাও দেওয়া অইছে। না কিতা? খাল কাটিয়া কুমির আনা, মানষে কইন না নি? এই খাল কাটিয়া কুমির বাড়িত আনছইন। এখন বুঝউক্কা তারা, আমরা কিতা করতাম? আমরা করবার কিচ্ছু আছে নি? আমরা করবার কুন্তা নাই। আমরা একমাত্র কুনুদিন আজলা পড়িতে পড়িতাম, আর তো কুন্তা নাই। অউ আমরা আগেও, বউত আগে ডিক্লেয়ার দিছি যে আপনারা কুনুদিন আজলা আর না পারলেও ফজরর নমাজো পড়িবা, আর নায় জুম্মার খুতবার মধ্যে পড়িবা, "আল্লাহুম্মা হাদিনা ফিমান হাদাইত", অউ যে ওটা আপনারা পড়িবা। মাত বুঝাইছইন নি? তে সময় শেষ অই গেছে, কটাত আজান? জি। 27 নি? আচ্ছা, তে তো কুল হু আল্লাহ তিনবার পড়লি, আমার এক ফুয়া লগর ফুয়া। তার লাগি দোয়া অইবো। আর মুর্দেগান যত আছইন, ই গাঁওত তো বহু মানুষ জানাশোনা, রক্ত সম্পর্কর মানুষ আছে। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। বিসমিল্লাহির রহমানির রহিম। কুল হু আল্লাহু আহাদ, আল্লাহুস সামাদ, লাম ইয়ালিদ ওয়া লাম ইউলাদ, ওয়া লাম ইয়াকুল লাহু কুফুয়ান আহাদ। লা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহ, ইন্নাল্লাহা গাফুরুর রাহিম। আস্তাগফিরুল্লাহাল্লাযী লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম ওয়া আতুবু ইলাইহি। ওয়া লা হাওলা ওয়া লা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। দোয়া দিলেন। آمين. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على خير خلقه محمد وعلى آله وأصحابه أجمعين. ربنا تقبل منا إنك أنت السميع العليم، وتب علينا يا مولانا إنك أنت التواب الرحيم. ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন, ইয়া আরহামার রাহিমিন। আল্লাহ, আপনার হাবিবর মজলিসর মধ্যে, মসজিদর সামনে বইয়া পাক কালাম থাকিয়া, হাদিস নববী থাকিয়া, আইম্মা মুসলিম কিতাব থাকি মাত কথা মাতাইছো, খবর খান সোনার নবীর রওজাত লাখো কোটি সালাম আর দুরুদর সঙ্গে নিয়া পৌঁছাই দাও। আম্বিয়া কেরাম, সাহাবা কেরাম, তাবিন, তবে তাবিন, আইম্মা মুজতাহিদিন, মুফাসসিরিন, মাশায়েখে তরিকত, আসাতেজা কেরাম অকলর আরওয়াহে তৈয়বার পৌঁছে দেও, তারার দরজাতরে আপনে বুলন্দ করি দাও। খাস করি আমরা যতজনে আত টান তুলা মারছি, বললাম, বাবা হারা, মা হারা, বাপ হারা, এতিম অকল। আয় আল্লাহ, এতিম অকলর রাজ দরবার দিকে আত খান পাতিছি, আমরার মা বাপ, দাদা দাদি, নানা নানি, হউর হউরি, আমরার খানদানর যত মানুষ আপনারা বালাইন, সারা রুহে তৈয়বারে পৌঁছাই দেও। গরিকে রহমত করিয়া জান্নাতুল ফেরদৌস নসিব ফরমাও। যতদিন দুনিয়াত রাখবা ইমানর উপরে খুলুস নিয়তে জিন্দেগানি বসর করার তৌফিক দিও। আয় আল্লাহ, ইয়া রহমান, খাস করি আমরার যে বগুন আয় আল্লাহ, ইয়া আরহামার রাহিমিন, ইগুনতারে, ইগুনতার রুহে তৈয়বারে পৌঁছাই দিয়া গরিকে রহমত করিয়া জান্নাতুল ফেরদৌস নসিব ফরমাও। কিয়ামতর দিন ইগুনতারে আর আমরারে এক জাগার মধ্যে রাখি আমরার হাশর খান করাই লইও। ইয়া আরহামার রাহিমিন, আকরামাল আকরামিন, যতদিন দুনিয়াত রাখবা ইমানর উপরে সাবিত কদম রাখিও। আর যেদিন আপনে পছন্দ ফরমাইবা, সাকরাতর আযাব থাকি হেফাজত করিয়া সোনার নবীর দ্বার দেখাই দেখাইয়া কলিমায়ে লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম পড়াই পড়াই মউত দিও। ربنا تقبل دعانا بطول سيد المرسلين وبحرمة خاتم النبيين صلى الله عليه وسلم. آمين برحمتك يا أرحم الراحمين. السلام عليكم.